Jungle. Audio Jungle. హాయ్ అండి, నా పేరు తరుణ్. నేను సాఫ్ట్వేర్ ఇంజనీర్. నేను హైదరాబాద్లో ఉంటాను. సో లాస్ట్ కోవిడ్లో అనుకున్నమాట ఇల్లు స్టార్ట్ చేద్దామని చెప్పి. సో కోవిడ్ వచ్చిన తర్వాత కొంచెం డిలే అయింది. తర్వాత మనం స్టార్ట్ చేసామన్నమాట. సో వెన్ కమింగ్ టు సిమెంట్ ఏది పాడదామని చూసి కొన్ని గూగుల్లో రివ్యూస్ చూశాను. కస్టమర్ రివ్యూస్ ఎలా ఉన్నాయి, కస్టమర్ ఏమంటున్నారు, ఏది బాగుంటుందా అని చెప్పి. అలానే మాకు తెలిసిన వాళ్ళు కట్టిన ఇల్లు వాళ్ళని కూడా కనుక్కున్నమాట. సో అవన్నీ చూశాక అన్ని రివ్యూస్ అన్నీ చూసి మాకు వచ్చిన ఫీడ్బ్యాక్ ప్రకారం బాంగూర్ సిమెంట్ బాగుందని చెప్పారన్నమాట. సో ఆల్రెడీ నాకు వాళ్ళు చెప్పకముందే నాకు కొంచెం తెలుసు అన్నమాట. బాంగూర్ సిమెంట్ లైక్ మనము టీవీ యాడ్స్ కానీ, పోస్టర్స్ కానీ, బస్ మీద యాడ్స్ కానీ అన్నీ బాగానే ఉన్నాయన్నమాట. సో అది వెల్ నోన్ బ్రాండ్ అని చెప్పి నేను అది తీసుకుందామని ఫిక్స్ అయ్యాను. సో అది తీసుకున్నాక అనిపించింది నేను కరెక్టే డెసిషన్ తీసుకున్నాను అని చెప్పి. సో మంచి క్వాలిటీ ఉంది. నేను ఇప్పుడు ఇల్లు కట్టాను. సో ఎక్కడ కూడా నాకు ఏ డిస్టర్బెన్స్ రాలేదు. సో ఈవెన్ మనకి స్టాక్ కూడా ఎప్పుడంటే అప్పుడు వచ్చేసేది. సో క్వాలిటీ పరంగా మనకు మంచిది బాంగూర్ సిమెంట్. ఇంకా సో నా చాయిస్ బాంగూర్ సిమెంట్ నా ఇల్లు కట్టడానికి. బాంగూర్ సిమెంట్ సస్తా नहीं सबसे अच्छा.